牛我妹做鸡铺，爱讲嘛嘅咧。日子念三个，错半日日子打电话本我，请我乡下做红板。过几日爱写平安咧，今半日送猪，我带定阿妹做嘅红头了，行路去日子嘅屋卡。我老日子讲，我要带阿妹做嘅红头了来。日子讲，阿妹做嘅红头了，何时都无人要拿。我讲，我亲爱生阿妹做嘅乌麻嘅剃头了，食材又香拿。两啥做到一半。听到日子嘅阿爸伫嗰位念三个，我问日子讲：阿爸念乜嘅？你有听到冇？日子讲：阿伯诶，佢系按样念，我念半日听下，后生时节事情多，已经落来学唱歌，面底唱出唔好听。偏偏爱唱无奈何，我听到就笑讲，我先生被按样念三个，真紧很生气。日子讲，你知呀三个嘅意思冇？我讲，本我讲困啊，系唔系想做乜嘅事情，爱把握时间，莫等到落嚟。长啲嘅位怨天怨地，日子讲，哎呦，你用安慰呢？差唔多就是呀嘅意思。什么呢？等我讲下，爱记得打开小铃铛诶，听日按赞分享哦。